بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. މި އުފާވެރި ބަރަކާތްތެރި ދުވަހު، މި ބަރަކާތްތެރި ވަގުތު ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަޅުގަނޑުމެން ދެއްވާފައިވާ އިރުޝާދުތައް ތިޔަބޭފުޅުންނާ އެކަލޭގެފާނުގެ މަތިވެރި މާތް ސުންނަތުން އަޅުގަނޑުމެން ލިބިގަންނަންވީ ފިލާވަޅުތައް، އަޅުގަނޑުމެން ދަސްކުރަންވީ ދަރުސްތައް. އާދެ، މިއަދުވެސް ތިޔަބޭފުޅުންނާއެކު މި ހިއްސާކޮށްލާ ޙަދީޘަކީ، މިސްކިތުގެ އަހުލުވެރިންނަށް ވަރަށް އުފާވެރި ޚަބަރެއް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފައިވާ ޙަދީޘެއް. އާދެ، وعن بريدة رضي الله عنه عن النبي صلى الله عليه وسلم قال: بشروا المشائين في الظلم إلى المساجد بالنور التام يوم القيامة. رواه أبو داود. އާދެ، މި ޙަދީޘްގަ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މި ޙަދީޘްގަ މާނައަށް ބަލާލާއިރު، ރޭގަނޑުގެ އަނދިރީގެ ތެރޭގަ މިސްކިތަށް ހިނގާފަ އަންނަ މީހުންނަށް ޤިޔާމަތްދުވަހުން ފުރިހަމަ އަލިކަން ލިބޭނެ ކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ތިޔަބައިމީހުންނަށް ދޭށޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ބަޔާން ކުރައްވާފަ މިވަނީ ޙަޤީޤަތުގަ މިސްކިތުގަ ނަމާދު ކުރުމުގެ މުހިއްމުކަން ދޭހަކޮށްދިނުމަށް. މިސްކިތުގަ ޖަމާޢަތަށް ގޮސް ނަމާދު ކުރުމުގެ މުހިއްމުކަން ހާމަކޮށްދިނުމުގެ ގޮތުން. އާދެ، އެ ޒަމާނާ އަޅާ ބަލާއިރުގަ މިއަދު އަޅުގަނޑުމެންގެ ކަންކަން ވަރަށް ތަފާތު. ރޭގަނޑު އަޅުގަނޑުމެން ހިތަށް އަރާފާނެ ރޭގަނޑުގަ ވަގުތުގަ މިސްކިތަށް ދާއިރު، އިޝާ ނަމާދު ނުވަތަ ފަތިސް ނަމާދު، އަޅުގަނޑުމެންގެ މަގުތައް މިހުންނަނީ ދިއްލިފައޭ. އަޅުގަނޑުމެންގެ މިސްކިތްތައް މިހުންނަނީ ދިއްލިފައޭ. އެހެން ނަމަވެސް، ޙަޤީޤަތުގަ ކޮންމެ ޒަމާނެއްގަ، ކޮންމެ ތަނެއްގަ މި ޙާލަތު ބަދަލުވެގެން ދިޔަކަމުގައިވިޔަސް، ދުނިޔޭގެ ނިޒާމަށް އަންނަ ބަދަލު ވެގެން ދާނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އެއީ، ދުނިޔެ މި އަންނަ މޫސުމީ ތަފާތު، ފިނި ހޫނުމިނާ އަދި ވާރޭގެ ދުވަސްތަކުގަ، ވައިގަދަވާ ދުވަސްތަކުގަ ރޭގަނޑު އަނދިރިވާނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. އާދެ، މިފަދަ ޙާލަތްތަކުގަ ޝައިޠާނާ އަޅުގަނޑުމެންގެ ބޮލަށް ސަވާރުވާނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އެސޮރު ބުނާނެ، މިއަދު ވާރޭ ވެހެނީއޭ، މިއަދު ފިނި ދުވަހެކޭ، މިއަދު މިހިރި ސަރަހައްދުން ކަރަންޓު ކަނޑައިގެން ގޮސްފޭ، އެހެންވީމަ ތިޔަބައިމީހުން ގޭގަ ނަމާދު ކުރާށޭ. އެހެން ޝައިޠާނާގެ ވަސްވާސްގަ ނުޖެހި، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ މި އިރުޝާދުގަ އަޅުގަނޑުމެން ހިފާފިކަމުގަ ވާނަމަ، އެކަލޭގެފާނު މި ބަޔާންކޮށްދެއްވާފައިވާ ޔަގީންކަމަކީ ޤިޔާމަތް ދުވަހު އުފާވެރި ޚަބަރު. އުފާވެރި ޚަބަރު. އާދެ، ފުރިހަމަ އަލިކަން އެ ދުވަހުން އެމީހަކަށް ލިބިގެން ދާނެ ކަމުގަ. އަޅުގަނޑު ހަމަ ހިތަށް މި އަރަނީ، އަޅުގަނޑުމެން ކާބަފައިން ރާއްޖޭގަ އިހު ޒަމާނުގަ މިސްކިތަށް ދިޔަ ގޮތް. އާދެ، އަޅުގަނޑުމެން ވެސް ހަނދާން ހުރޭ، މި އޭރުގަ މަގުމަތީގަ ކަރަންޓެއް ނުހުންނާނެ، އަލިކަމެއް ނުހުންނާނެ. ކުޑަ ބައްތިއެއް ހިފައިގެން އެ ބައްތީގެ އަލީގަ އިހު ޒަމާނުގަ އަޅުގަނޑުމެން ކާބަފައިން މިސްކިތަށް ގޮސްފަ މިވަނީ. އެހެންވީމަ އޭގެ މި ހާމަކޮށްދެނީ އޭރު އަޅުގަނޑުމެން ކާބަފައިން މިއަދު އުމުރުން ދުވަސްވީ ބައެއް ބޭބޭފުޅުންގެ ހިތުގަ މިސްކިތާ ދޭތެރޭގަ އޮތް ލޯބި، ނަމާދާ ދޭތެރޭގަ އޮތް ލޯބި، އެ ލޯބި ކީއްވެގެން ބާއޭ މިއަދު އަޅުގަނޑުމެން ހިތުގަ ނެތިގެން މިއުޅެނީ؟ އެހެންވީމަ، އެއީ ޝައްކެއް ނެތް ގޮތުގަ މައިންބަފައިންގެ ޒިންމާ. ދަރިން ތަރުބިޔަތު ކުރެވިގެން ދާންވާނީ މިސްކިތަށް އެ ދަރިންނާ ދޭތެރޭގަ ގާތް ގުޅުމެއް އޮންނާނެ ގޮތަށް، ނަމާދާ ކުދިންނާ ދޭތެރޭގަ ގާތް ގުޅުމެއް އޮންނާނެ ގޮތަށް. އެހެން ނޫންކަމުގަ ވެއްޖިއްޔާ، އިސްލާމީ ޝަޚްޞިއްޔަތު ބިނާވެގެން ދާނެ ފުރިހަމަ ގޮތަކަށް ނޫންކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. މީހާ ސީދާ މަގުގަ ބަހައްޓާދޭނެ ހަމައެކަނި އެހީތެރިވެދޭނެ އެއްޗަކީ ނަމާދު. ފަރުޟު ފަސް ނަމާދަށް ބަރާބަރަށް އަދާ ކުރާ ކަމުގަ ވާނަމަ، އެމީހަކީ ފުރިހަމަ މުއުމިނެއް ގޮތުގަ ވެގެންދާނެ. އެމީހަކީ އެހެން މީހުންގެ ލޯބި ލިބިގެންދާނެ މީހަކަށް ވެގެންދާނެ. އެމީހަކީ މަލާއިކަތް ބޭކަލުންގެ ރަޙުމާ، އެބޭކަލުންގެ ލޯބި އެމީހަކަށް ލިބިގެންދާނެ މީހަކަށް ވެގެންދާނެ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ ފަދައިން ޤިޔާމަތްދުވަހުގެ އުފާވެރިކަން ލިބިގެން ދާނެ. އާދެ، މޫސުމަށް ބަދަލު އައިކަމުގަ ވިޔަސް، އަދި އެހެން ކަންކަމަށް ބަދަލު އައިކަމުގަ ވިޔަސް، ތަފާތު އެކި ގައުމުތަކުގަ އަޅުގަނޑުމެން އުޅެމުން ނަސީބު ލިބިގެން އެ ގައުމުތަކުގެ އެ މޫސުމަށް އެ އަންނަ ބަދަލު ސަބަބުން އަޅުގަނޑުމެން މިސްކިތަށް ދިއުމުގެ ޝައުގުވެރިކަން އަޅުގަނޑުމެން ހިތުން ގޮސްގެން ނުވާނެ. އަނދިރިކަމުގައިވިޔަސް، އެ ގައުމަކީ ފިނި ގައުމެއް ކަމުގައިވިޔަސް، ނުވަތަ އެ ރެޔަކީ ވައިބާރު ވިއްސާރަ ރެއެއް ކަމުގައިވިޔަސް، އަޅުގަނޑުމެންގެ ޝައުގު ހުންނަންވާނެ. އަޅުގަނޑުމެންގެ އެ އުފާވެރިކަން އަޅުގަނޑުމެން ލިބިގަންނަންވާނެ މިސްކިތަށް ދިއުމުގެ. މިސްކިތަށް ދިއުމަކީ، މިސްކިތުގަ ވަގުތު ހޭދަކުރުމަކީ، މަލާއިކަތް ބޭކަލުންނާއެކު ވަގުތު ހޭދަކުރުމަށް ލިބޭ ފުރުސަތެއްކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އެ ބޭކަލުންގެ ދުޢާ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އުފާވެރި ޚަބަރު އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވަނީ. ހަގީގަތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ދީނުގަ މިފަދަ މަތިވެރި މާތް އަޅުކަން އަދާކުރުމުގެ ނަތީޖާއަކަށް ވެގެންދާނީ، އެމީހަކު ދުނިޔެއިން ދާއިރު އުފާވެރިކަމާ ހިނިތުންވުމާއެކީގަ ﷲ އަށް ބައްދަލުކުރެވި ނަތީޖާއަކަށް ވެގެންދަނީ ސުވަރުގޭގެ މަތިވެރި މާތް ކަން ހާމަވެގެން ދިއުމުގެ ނަތީޖާއަކަށް ވެގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދުޢާއަކީ، އަޅުގަނޑުމެންނަކީ މިސްކިތްތައް ދެކެ ލޯބިވާ، ނަމާދު ވަގުތަށް، ނަމާދު ވަގުތުތަކަށް ފަރުވާތެރިކަން ބަހައްޓާ، ނަމާދުގެ ވަގުތުގަ ނަމާދު އަދާކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން މިންވަރު ކުރެއްވުން. މިއަދުވެސް ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވުމާއެކު، ތިބޭފުޅުންނާ ވަކިވެލަން. އިރާދަކުރެއްވިޔާ މާދަމާވެސް މުޅިން އާ މައުޟޫޢަކާގެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ޕްރޮގްރާމް ބައްލަވާ އަޑުއެއްސެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.